ทางนี้เฮ็ดเผิ้งอยู่ เออ ทางนี้เพิ่นเอาปลามาให้แล้วบัดนี้ โอ้ย ทุบเลยจังสิแล้ว เออ โอ้ ไคอยู่ มันโตใหญ่ เออ มันโตใหญ่เนี่ย นี่ โอ้ พุ้นน่ะ เออ เบิดพ่อมาคือ โอ้ ปลาละโตงามๆ เนี่ย เบิดมาคือ ปลาละโตงามขนาดเลยเนี่ย ปลาไข่นี่ เออ โอ้ย สวยอยู่พุ้นน่ะ เบิ่งแน่ ซิวแม่ไข่ ทอดตัวแม่ไข่นะ เออ ตัวบักใหญ่ เอาปลานิ่นไป ปลาใหญ่ไปขายบ่ น่ะ บ่ เขาสิไปซื้อห้ำเขาหน่อย เออ ปลาละโตพวงบักใหญ่ อันนี้นะ เนี่ย นี่ งามๆ ขาวๆ ปลาแล้วนะ ไว้เอาจักบาทดอกเห็ดโล เอาจักบาท เออ ปลาเรางามไปตาออนซอนนี่หลี อันนี้บ่ได้เปื้อนจักเม็ดเนี่ยเอ้ย เออ บ่ได้เปื้อนจักเม็ดปลาแล้วนะ แล้วพวกมาเลือกคัก มิ่มเนาะ มื้อนั้นเอาหน่อไม้มาให้บ่ มื้อนี้เอาปลามาให้ เอาหน่อไม้มา เออ หน่อไม้มื้อนั้นเราต้ม เฮาเอามาจ้ำแจ่วกะปิอยู่มื้อนั้นน่ะ เออ บ้านนอก บ้านนอกเขาเนาะ มีหยังก็แบ่งกันกิน ต้ม ได้หน่อไม้ก็เอามาให้ เออ แจ่วกะปิ ต้มมื้อนั้น เพิ่นต้มมื้อนั้นน่ะ เอามาจ้ำแจ่วกะปิพวมแซ่บมื้อนั้นน่ะ บัดมื้อนี้ได้ปลา เบิ่งแน่ปลาน่ะ งามงาม เพิ่นดูดหนองสา เออ เพิ่นเอามาให้ เป็นเป้งนี่แม่นบ่ เอามาให้ผู้เฒ่า ไม้น้อยนั้น เอามาให้ผู้เฒ่า เอามาให้ผู้เฒ่า หาเวียกให้ผู้เฒ่าเฮ็ด เพิ่ม เพิ่มไง อันนี้เนาะ แข็งๆ เฮ็ดทั้งเผิ้ง ขี้โงนมัน เพิ่นว่าเฮ็ดทั้งเผิ้ง บัดนี้สิเฮ็ดส้มปลาต่ออีกเด้บัดนี้นะ เออ สิเฮ็ดปลาต่อ เออ บ่ได้นอน 2 ทุ่มก็ได้ เออ เฮ็ดเพิ่นแฮงเฮ็ดคักคือหยังนี่ เฮ็ดน่ะ เพื่อสิแล้ว เออ เผิ้งเนาะ ไม้เนาะ เผิ้งเนาะ จะละว่ามิ่มเพิ่นว่า เออ บัดนี้เราแม่นเผิ้ง บ้านนอกเขาก็แบบนี้แหละพี่น้องเอ้ย ได้เผิ้งได้มิ่มเขาก็เอามาให้ เออ บัดนี้เพิ่นก็นูดหนองได้ปลา เพิ่นก็เอามาให้แบ่งกันกิน เออ เพิ่นเอามาให้ เพราะว่าแม่ย่าเพิ่นมักเฮ็ดส้มปลาเนาะ เขาก็เอามาให้ค่ะ เพิ่นเอาปลาก็โตงามงาม ขาวอุ้ยสวยอยู่ บ่ได้เปื้อนจักเม็ด เพิ่นเลือกมาแล้วเรียบร้อย อีเพศนั่น บ่ได้ใส่กี่ บ่ได้เทโถ เออ ขมๆ เนาะ หมกโลด เอามาแล้วเกลี้ยงอ้อยซ้อย แบ่งมาแน่เฮ้ย เออ เกลี้ยงอ้อยซ้อย หมกปลา แม่ป้าหมกแล้วแบ่งมาให้เพิ่นกิน เออ เกลี้ยงอ้อยซ้อย เอ้า บัดนี้ถ้ามากินแนวแซ่บเพิ่น ของกินแซ่บเพิ่น เออ เผิ้ง อันนั้นเผิ้ง แล้วก็สิเฮ็ดส้มปลา เออ เวียกผู้เฒ่าบ้านนอก ส้มปลาก็เฮ็ดแล้ว ค่อยมาท่าซิมเด้อ